తమలపాకును శుభ్రంగా కడిగి రసం తీయాలి. అల్లాన్ని కూడా తురిమి రసం తీయాలి. ఒక బౌల్లో 1 టీ స్పూన్ అల్లం రసం, 1 స్పూన్ తమలపాకు రసం, 1 స్పూన్ తేనె వేసి కలపాలి. ఈ మిశ్రమాన్ని ఉదయం 1 స్పూన్, సాయంత్రం మరొక స్పూన్ తీసుకోవాలి. చిన్నపిల్లలకైతే అర స్పూన్ సరిపోతుంది. 3 రోజుల పాటు తీసుకుంటే మంచి ఉపశమనం కలుగుతుంది. తమలపాకులో ఉన్న లక్షణాలు శ్వాసకోశ సమస్యలను, దగ్గు, ఆస్తమా, గొంతులో కఫాన్ని తగ్గించడానికి చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. అల్లం, తేనెలో ఉండే లక్షణాలు కూడా దగ్గు, గొంతు నొప్పి, ఇన్ఫెక్షన్, ఊపిరితిత్తుల్లో కఫాన్ని తగ్గించడానికి చాలా సమర్థవంతంగా పనిచేస్తుంది.